여기 정신 나간 나무가 있습니다. 수직으로 연결하려고 막대 끝을 깎아 반대편에 홈을 파고 냅다 끼웠더니 고정은 되는데 반대로 당기면 쑥 빠져버려 환장할 노릇이죠. 이때 비상한 기술자들이 판에 구멍을 뚫어 쐐기를 툭 박아 막대 끝을 아주 짱짱하게 잡아버립니다. 근데 문제는 목재가 무식하게 두꺼워지면 이 방법도 못 써먹을 판이라는 거죠. 그럴 땐 막대 끝에 홈 2개를 낸 다음 그 사이에 쐐기를 넣어 구멍 안쪽 끝벽을 비스듬히 파내고 쐐기를 팍 꽂아버리면 됩니다. 꽂힌 순간 막대 끝이 쫙 벌어져 꽉 물려버리는 거죠. 이게 바로 한번 결합하면 빠지지 않는 전통 목공 기술 쐐기 장부죠.